Oh, we're watching right now? Hey. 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 神经。Sorry, 我也不知道。I don't know why I just went too high. 我们都在吃香蕉。What do you do? Oh my god! What are you eating? 其实呢，演戏啊！你的脸，你要干嘛？演戏啊！周星驰。又笑。哇，好黑呀！为什么那么黑呀？你们俩分一点给我就好了。分一点什么？肤色的那个白，他也好白，他超白的。我跟森美都很黑，森美也超黑的。最需要的是时间。我你是谁 ？So handsome。我觉得这是互补的。你觉得不行 ？Like You see you're black. 啊，小五 ，Why is your hair always change? 对啊，Your hair always changes, man. Hair's like a rainbow. How about shaving your hair? What? Bald? Bald? No hair. Oh no. Hey, you're good. That's the reason why you picked me, right? 他不敢看我。这一集要夸我了，这一集要夸我了。让我发现，哎，小五会唱歌，因为那时候觉得小五。难道我的完全不会唱歌吗？完全。然后也是他们两个是非常的完全。Oh my god! Oh my god! So cute! Oh my god! I was just wearing underwears in that day. What's so cute? 很可爱，你觉得吗？小肚腩的，真的超可爱的，穿这个衣服。Take a picture. 眼镜都戴歪了。Oh my god! Oh my god! Wow! 哎，嘿，超会看镜头的。哇，今天得了第一名。I'm not gonna change. I'm gonna change. 好尴尬，这是个。I'm not gonna change. Wow. It could happen, man. Oh my god. Oh, summer. What? It could happen. It's just a program, bro. 哎，为什么那么可爱啊？哎，你很可爱，你知道吗？你看，他这样很像小绵羊哦，你不觉得吗？对啊，好像小绵羊啊。他不是说他不怕吗I just. Cute. It's like I'm doing a date with him. You're like a girl. Okay. 他整个从选曲、构思，他都哎呦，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 厉害喽！哎呦，厉害喽！他其实内心是非常有想法的一个人。哎呦，哎呦，厉害喽！你那你那么好，让唱歌那么好听，我怎么舍得拒绝？你那么好，我怎么舍得拒绝你呢？哎呦，别恶心了，你们两个小男孩！快走，我一个人看，你快走吧。我也要把延安跟武嘉诚这个东西让你记住，这个东西。他们就应该在一组。你脸红了，你知道吗？你脸红了。什么时候红了？你没红。你现在？我跟延安都好像有一个共同需要去突破的东西，也就是不自信。没有那么自信。我自己都说出来了，我认怂，我认怂。小五是被戴帽子的吗？这个有点过。单纯的孩子，你以为你是相亲节目呀？你们俩好肉麻呀！哇哦！我选择用这个。在国内很喜欢的一个 rapper。很喜欢的。
好惨啊！我觉得不惨呀，我觉得本来就是这样的嘛，就是要。